আর হদুয়া মানুষ দে ফায়খানাত গলইতে, ফুরা মাস বিড়ি, ফুরা লইয়েরে গলইবো দে। অ ভাই, আধা প্যাকেট টানি, তারফরে আতিক্কে বার অইয়ে দে, ধুঁয়াইয়ে দে, দেড়ে, হাম উগ্গা জগৎ চইল্যে বানি। কিরে ওডা তুই এডে কি গইজ্জস দে? হদে ইন্দি ন টানিলে ইন্দি ন লামে দে। কেন কুহাইত্যত গরি গরি চাও। ইতাল্লাই বুলি হদুয়া মানুষ থিয়াই লই, বুইজ্জে দিতে দে, স্যাররে বুলি। হত্তর নসিবত ফইল্লাম স্যার। মসলা ন বুঝে দে। তিন জাগার মইধ্যে খোদার লানত কইয়ে, তিন জাগাত খোদার লানত দে। এক জাগার মইধ্যে যে ব্যক্তি ফস্রাব ফায়খানা গইত্তো বইয়েরে হতা হয়, ইতার উদ্দি খোদার লানত। ইয়া বউত ফায়খানাত গলইয়েরে মোবাইলত হতা হর দে, ফেসবুক টানের দে। আর একজন অইলদে জিয়ারত গইত্তো থিয়াইয়েরে একজনর লই একজন মস্কারি গইল্লে, হতা কইলে, ইতার উদ্দি খোদার লানত। আর যে ব্যক্তি আর উগ্গা ব্যক্তির উদ্দি খোদার লানত কইয়ে, 40 বছরর এবাদত যাইবো গই কইয়ে। যে ব্যক্তি আজানর টাইমত আজানরে গুরুত্ব ন দি, ইতার হতা ইতার লই মস্কারিত আছে, ইতার উদ্দিও খোদার লানত। বুঝত আইস্যে না? এক্কান মসলা শিকন মানি, 1000 রাকাত নফল নমাজ ফইল্লে যেইল্লা সওয়াব অইবো, এক্কান মসলা শিকিলে এইল্লা সওয়াব অইবো। খিয়াল রাইক্কো। আল্লায় আমল গরিবার তৌফিক দঅ। নমাজ দোয়া ফরিগো। এডে ভেজাল ছাড়া জাহান্নামত যাইবো গই দে। আজান দিয়ে, কিছু জানো ন জানো নাই তো ফরর হতা। আজান দিয়ে মসজিদত যাইবা গই। যাইয়েরে আল্লাহু আকবর কই নিয়তটা বাঁধি সইদা লাগাই দিয়ে, আল্লাহর জবিন তোঁয়ার ফক্ষে সাক্ষী অই গিয়ে। ইয়াত্তুন সোজা ওয়াজ দুনিয়াত নাই। এডে যাইয়েরে শুধু সইদা মারিবা দে। আল্লাহ দয়ালু। অনে কইবো দে আল্লাহ হদে ইতে লুডাই ফরিগে দইয়ে, গুনা মাফ। ঠিক নে? অনে যাইতে যাইতে শিক অই যাইবো গই। ঘষাই মাজাই যাইতে যাইতে শিক অই যাইবো। ইবা এত বেকুব ন অইলো। ইবা এত বেকুব অইলে 2 ঘন্টা জাগারে কেনে 3 ঘন্টা বানাই ফেলি দিতে। দিলে বেকুব ন। চারিমিক্কা ঠিক আছে, মুই এতদিন মসজিদত ন যাদে হই ন ফারে দে। ইতা এত বেকুব অইলে ফাঁচ ফোয়ার বাপ কেন অইল? ইতা চারিমিক্কা লাইন ঠিক আছে। ইন্দি এক্কানা বেলাইনত ফরিলে অই ন যাদে। ন মাতর কা? ঠিক অইলে অই এক্কা চাইতে হজম গর। তইলে খাজা গরিবে ওয়াজ খিয়াল আছে না? হোনারে কোনো জুরাত দেবো আল্লাহ। আমি কে খিয়াল আছে না? এই, ঠিক আছে। ওবা মা বইন অল, উন আছে না, বিছানাত সামারি গিয়ে করতে না পারে। ওবা মা, হ্যাঁ? আচ্ছা, ওবা মা জননী অল, আঁই এক্কে সামারি এরে এক্কে পার অইয়ুম। এক্কান আগে এক্কে গোছাই দি হদ্দুর। তারপর নামাজ কালাম ফরার এক্কে এক্কে ঘুরের। একদিন ন, দুই দিন ন, এক সপ্তাহ ন, দুই সপ্তাহ ন, 40 দিন ডুলা লাই দিয়ে দে। কে সুবহানাল্লাহ ন দে না? হদিন? হ্যাঁ। মুরিদান উগ্গা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে হদ্দে, হদ্দে বাজান 40 দিনে ইয়ার হতন ফেলাই লাইবে। লাইন ন ছাড়ো না। এক্কা চোখ টোখ খুলক। এ তাসিরও দেখি। খাজা গরিবে নওয়াজ আস্তে গরি লাইন ন ছাড়ি দিয়ে, বেগ্গুন আট ঠেং ছাড়ি ছিটি গিয়ে। বেগ বিলাই লই, এত তোর বলিও। তই তারা চোখ খুইল্লে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, তোরা আছস না? হদ্দে বাজান আইস্যি দে অনরে আলগাইবার লাই। এহন আঁরারে হনে আলগা? ইসো, হডে জিতইল। আইস্যি দে অনরে আলগাই লইয়েরে বর্ডার পাস গরিবার লাই। আঁরা মনে গরি দুই চাইরজন অনরে আলগাই ফেলাইয়ুম। এদুয়া মানুষ যে চিত গরি দি দিয়া। আঁরার এহন আলগার, হডে ভাত, হডে ফানি, গালত দাড়ি উডি গেইয়ে গই, নখ বাড়ি, চুল বাড়ি গেইয়ে গই, আঁরারে হডে গলাই দিয়ো। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বলতেছেন, দীর্ঘ 40টা দিন পর্যন্ত তোমাদেরকে যে জগতের মধ্যে ঢুকাইলাম, তোমরা কি? বেগ্গুন মুসলমান অই গিয়ে। ফিত্তর রাজা হদ্দে, ফুতাইনরে ফাটাইলাম, দুগ্গা দেখা নাই। উন তা খাই ফেলাইয়ে। দারোয়ান ফাটাইলাম দে, উনরেও শেষ গরি গিয়ে। কেন এবার দিবার লই? ইয়ে কেন গইত্তাম? আবার মার হাছে গিয়ে। কি ওর বাইত্তুন ডাকা অর ফানি। দুর্গাষ্টমী ইতে নোয়াই নোয়াই গইতে হদুয়া মানুষ, এনে মানে তিন ফদের মানুষ থাকে। ক ফদের? এক ফদের মানুষ অইবো দে ওয়াজ হুনিবো। এক ফথ অইলদে হুজুরর কথাবার্তা লসকস হইল্যা বার অর, এগুন চা গেলে গলা টলা অদে অদে আছে নি। আর এক ফথর মানুষ অইবো দে বাআরে বিড়ি টানিবো, হঁত্তে ইয়ান অইবো ডাক মারিবো। ইতে হদ্দে ওয়াজ বাদ দে, ভাত তো ধরিল। তুই ফথ ইবাত্তুন ইতারে টানর দে, ইতে টানাইতো ন তো। ইতে ফথ তো 3 নম্বর গত। ইতে কমপক্ষে দুই প্যাকেট সিগারেট আদায় না আদায় গরিয়েরে তারফরে গলইবো দে। না, তুই কেনে বুঝিলি? না, হইয়ুম দে না। আর হদুয়া মানুষ যদি ফায়খানাত গলইতে, ফুরা মাস বিড়ি, ফুরা লইয়েরে গলইবো দে। অ ভাই, আধা প্যাকেট টানি, তারফরে আতিক্কে বার অইয়ে দে, ধুঁয়া আইয়ে দে, এডে, হাম উগ্গা জগৎ চইল্যে বানি। কিরে ওডা তুই এডে কি গরস দে? হদ্দে ইন্দি ন টানিলে ইন্দি ন লামে দে। কেন কুহাইত্যত গরি ফেলি সব। ইতাল্লা বুলি হদুয়া মানুষ থিয়াই লই, বুইজ্জে দে ইতে অদে দে, সারারে বুলি। হতা নসিবত ফইল্লাম সা। মসলা ন বুঝি দে। তিন জাগার মইধ্যে খোদার লানত হইয়ে, তিন জাগাত খোদার লানত দে। এক জাগার মইধ্যে যে ব্যক্তি ফস্রাব ফায়খানা গইত্তো বইয়েরে হতা হয়, ইতার উদ্দি খোদার লানত। ইয়া বউত ফায়খানাত গলইয়েরে মোবাইলত হতা হর দে, ফেসবুক টানের দে। আর একজন অইলদে জিয়ারত গইত্তো থিয়াইয়েরে একজনর লই একজন মস্কারি গইল্যে, হতা হইলে ইতার উদ্দি খোদার লানত। আর যে ব্যক্তি আর উগ্গা ব্যক্তির উদ্দি খোদার লানত হইয়ে, 40 বছরর এবাদত যাইবো গই হইয়ে। যে ব্যক্তি আজানর টাইমত আজানরে গুরুত্ব ন দি, ইতার হতা ইতার লই মস্কারিত আছে, ইতার উদ্দিও খোদার লানত। বুঝাত আইস্যে না? এক্কান মসলা শিকন মানি, 1000 রাকাত নফল নামাজ ফরিলে যেইল্যা সওয়াব অইবো, এক্কান মসলা শিকিলে এইল্যা সওয়াব অইবো। খিয়াল রাইক্যো। আল্লায় আমল গরিবার তৌফিক দঅ। নামাজ দোয়া ফরিগো। এডে ভেজাল ছাড়া জাহান্নামত যাইবো গই দে। আজান দিয়ে কিছু জানো ন জানো নাই তো ফরর হতা। আজান দিয়ে মসজিদত যাইবা গই। যাইয়েরে আল্লাহু আকবর গই নিয়তটা বাঁধি সইদা লাগাই দিয়ে আল্লাহর জবিন তোঁয়ার ফক্ষে সাক্ষী অই গিয়ে। ইয়াত্তুন সোজা ওয়াজ দুনিয়াত নাই। এডে যাইয়েরে শুধু সইদা মারিবা দে। আল্লাহ দয়ালু। অনে হইবো দে আল্লাহ হদ্দে ইতে লুডাই ফরিগিয়ে দে অইয়ে, গুনা মাফ। ঠিক নি? অনে যাইতে যাইতে শিক অই যাইবো গই। ঘষাই মাজাই যাইতে যাইতে শিক অই যাইবো। ইবা এত বেকুব ন অইলো। ইবা এত বেকুব অইলে 2 ঘন্টা জাগারে কেনে 3 ঘন্টা বানাই ফেলি দিতে। দিলে বেকুব ন। চারিমিক্কা ঠিক আছে, মুই তো দিন মসজিদত ন যাদে হই ন পারে দে। ইতা এত বেকুব অইলে ফাঁচ ফোয়ার বাপ কেন অইল? ইতা চারিমিক্কা লাইন ঠিক আছে। ইন্দি এক্কানা বেলাইনে থরি লই ন যাদে। ন মাতর কা? ঠিক অইল, ইক্কা চাইতে হজম গর। তইলে খাজা গরিবে ওয়াজ খিয়াল আছে না? হোনার এগুনো জুরাত দেবো আল্লাহ। আমি কি খিয়াল আছে না? এই, ঠিক আছে। ওবা মা বইন অল, উন আছে না, বিছানা সামারি গিয়ে করতে না পারে। ওবা মা, হ্যাঁ? আচ্ছা, ওবা মা জননী অল, আঁই ইক্কা সামারি এরে ইক্কা পার অইয়ুম। এক্কান আগে ইক্কা গোছাই দি হদ্দুর। তারপর বাজি দিবে, মগরিবর আজান দে। ইতি ন মাতের দে, খোদা, আঁই যদি ন মাতি থাকি, ইতি তো জিতি যার গই, ইতি আবার ফালত চলি যার। ও বুকলে বুক, এল্লে বউত মাইয়াফোয়াই চোগে দেক্কি। কারণ ইতি খোদা, আঁই বই থাইলে তুই বে জিতি যার। ইয়াল্লা আবার, আরে বাপ রে বাপ। জামাইয়ে ফজরত হইজ্জা ইবা যাইতে দেইক্যে দে। মগরিবত তো শহরত্তুন ঘুরি আইস্যে দে, হইজ্জা ইবা এখনো না। জামাইয়ে খোদা বুক, ও বুক, তুই বাঁচি থাক, আঁই মরি গেলে বংশ লাইত পারিবি। ফজর বাজাই দে। আইজো কেনে তুই হামিবার তাই গেলি গই? ঘরত গল্ল। জামাইয়ে খোদা ঘরত গল্ল। বউয়ে খোদা গলইয়ুম, 500 টিঁয়া দঅ। হ টিঁয়া? আহা। আইয়ো। 500 টিঁয়া লইয়া ভাই, সোলামইন্নার দোয়ানত্তুন 5 টিঁয়া চুনা আনি বলে মসজিদত ডলি আই গেল। এতন খুব গলা দি ডইল্যে। আর কবার ন দে, এক্কান টাইলস গরা মসজিদত ডলি আই গেল গই ভাই। এইল্যা বউত ভাইগ্যইত্যা বউ অল আছে না? তাইলে চুনার ফইসা উন দিবা দে। কমপক্ষে সমাধান পাবি। ওবা মা বইন অল, তোঁয়ারার ফজিলত বর্ণনা দিদ্দে। আহা, এই মাইয়াফোয়া অল, বিয়ার দিন একদিন হাইন্দে দে ভাই, জামাইরে আজীবন হাঁদা দে। এহন হম হাঁদে মাইয়াফুয়া অল, বিয়ার 2 দিন আগে হাঁদি ফেলা, ইতে হদ্দে আঁই আদাম আদাম গরি ঢালাই মারগি দে। হাঁদিলে তো মরিচ কোডার আইল অই যাইবো গই। আঁর স্যাম্পল বার অই যাইবো গই। বিয়ার দিন এহন ন হাঁদে। আঁসর দে দে ভাই, সেলফি মারি মারি মারি। বিয়ার দিন এহন ন হাঁদে মাইয়াফুয়া অল। ঠিক আছে না? ইতে হদ্দে প্রয়োজন অইলে 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিনা জিনিস শেষ। বুঝছো? ওয়াজ খেয়াল আছে না? ফিত্তরাজে হদ্দে ইবারে দুঁরাইয়ুম কেনে? আবার মার হাছে গেইয়ে। এই! মার হাছে যাইয়েরে হদ্দে, "ও মা, ইবা তো দেইদ্দে জটিল।" হদ্দে, "ফুত, হইলাম দে ন না। গোডা মহাভারত ইবার আতর তালুয়াত। ইয়ান আঁই মায়ে চোগে দেখির।" সুবহানাল্লাহ ন হইলে? میرے خواجہ تیرا جو دیوانہ ہو گیا، میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ ہو گیا۔ সুবহানাল্লাহ। মায়ে হদ্দে, অডা সুজা বুদ্ধি। মানুষরে দুইয়ান দি জব্দ গরিত ফারিবি। এক্কান অইলদে ফানি, এক্কান হানা। ফানি বন্ধ গর। কিছু হঅর নি? আনা সাগরর ফানি বন্ধ গরি দে, দোয়ান দান যা আছে বেগ্গুনর হানা বন্ধ গরি দে। ফানি এদ্দে হানা যেত্তে ফাইতো ন, যেত্তুন আইস্যে এডে। এব্বে সোজা উত্তর। অয় মা, ঠিক কথা হইয়ো। আনা সাগরত ভাই দারোয়ান লাগাইয়ে দে, উগ্গা উগ্গা বাজাইয়েরে ঘিরি ফেলাইয়ে দে। দোয়ান দান বেগ্গুনরে রেড অ্যালার্ট জারি গরি, ইবার হাছে যে মাল বেচিবি, ইতারে জবাই গরা যাইবো। ঠিক নে? অলি আল্লারে কুনুদিন জব্দ গরি লাইত ফারে না। ইবা তো বড় নিয়ামত লইয়েরে আঁর নুরুন নবীত্তুন আইস্যে। রসুল পাকে ফাটাই দিবে, যাইবো কেনে? যাইবো কেনে? মাইক ম্যানে ফেসবুক চালাদ্দে না? তুই আঁর মিক্কা খিয়াল নাই ওডো। ভাত খাইন না? হ্যাঁ, না, না। কিরে ওডা, এই মিলাদ ফরাইন নি, ইতারে ভাত ন খাবার দে। ভাত খাইন না, ন খাস? এই ইতারে ভাত খাবাই দে, এই মিলাদ ফরাইন ন করিয়ে। মাইক ম্যান, সন আলারে সব সময় হানা ফিনা খাবাই দিবে। কারণ ইতারা আশা গরিয়েরে আইয়ে। বারা বড় ন, মহব্বত দেখাইলে মহব্বত। মাইক টাইক বেগ্গুন ঠিক আছে, সুন্দর আওয়াজ দের। আল্লাহ কবুল গরক। হ্যাঁ, খুব সুন্দর আওয়াজ আছে। ফানিও বন্ধ গরো, হানো। ইয়াত্তুন সহজ ভাষার সুন্দর ওয়াজ আর নাই। ন বুঝিলে অনরা বদনসিব। ফানি বন্ধ গরি দিয়ো। হানা। তবু আইস্যে মানুষ হদিন থাইবো? ফানি ছাড়া মানুষ বাঁচে না? এসে হন নি? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির উগ্গা মুরিদান আনা সাগরর ফারত গিয়ে দে উজু বানাইবেল্লাই। আনা সাগরত। এডে দেদ্দে চারি মিক্কা। কিরে, তোরা লোজা থাইক্কস দে না রে? এক্কা মাতছ না? হঅ না কি? গিরি লাইক্কে দে। হ্যাঁ, ন মাতো দে। মিলাদ এক্কানত হইলাম দে, ও যেডা, আঁর চুলর বস্তা আলগাই দঅ। যেডা হদ্দে বল নাই, তোর বস্তা আলগাইম দিবে। হদ্দে যেডা, ইবা তোঁয়ারে দি ফেলাই দে। হদ্দে তইলে তুই সাইড অ। লাইনি বেফাইস ফাল্লা। ন মাতো দে কিল্লাই? এডে মাতিলেও এবাদত, চিল্লাই চিল্লাই মরি গেলেও এবাদত। বইয়ো, বইয়ো। ভাত খাইয়ন না? মারহাবা। না, মেহমানদারি মহব্বত দেখাইয়্যে। অনরা এগুন ফরে দেখাইবো গাট্টিয়র। ওই বিরিয়ানি ভাত, ভালা অইয়্যে, খারাপ ন। ফানিও বন্ধ, হানাও বন্ধ। উবে গিয়ে দে উজু বানাইবেল্লাই। দেখে দে চারি মিক্কা ঘিরি লইয়্যে। আইয়েরে খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহিরে হদ্দে, বাজান, গোসল আসল গইত্তাম, উজু বানাইতাম। বেয়াত্তু ঘিরি ফেলাইয়ে, হানাও বন্ধ গরি দিয়ে, এহন মরন ছাড়া তো হনো গতি। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি মুচকি আঁসি দিল, চিন্তা ন গরিবো। চিন্তা? অলি আল্লাহর উগ্গা বেলায়তর থলি আছিল। থলি, থলি। এত্ত হঅরর থলি আছিল দে। এনে? এহন তো প্রায় বেগ্গুন প্লাস্টিক অই গিয়ে। ফুলও প্লাস্টিক, বোতলও প্লাস্টিক, বেক প্লাস্টিক এহন। এই প্লাস্টিক কোম্পানি কি ফাইয়ে হইত ফাইত্তাম ন। ইতারা যদি আগুনর লই চুক্তি গরিত ফাইত্তো, মেজানি ডেকচিও বানাই ফেলাইতো। বুইজ্জো? এডে বাকি কিচ্ছু নাই ভাই। ফুরা প্লাস্টিক। মসজিদত টুপি দি দিবো দে প্লাস্টিক। মাথাত যিবা টুপি দি, ইবাও প্লাস্টিক। ন বুঝির, এ প্লাস্টিক কোম্পানি আঁরারে কি বানাইয়ে? এ চীনর মধ্যে প্লাস্টিকর বলে চইল বানার। প্লাস্টিকর কি? চইল। আচ্ছা, ইয়ন ফানিও ঘিরি ফেলাইয়ে। ও বাজান, কেন গরিবো? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বলতেছেন, চিন্তা করিও না, আজকে তাহলে আর একটা নতুন বেলায়তের শুরু হচ্ছে। উচ্চস্বরে বলুন সুবহান। তইলে আত গলাইয়ে। হত্তি। হত্তি মানে বদনা। মাইট্যা এরি। এত্তে মেজ্জান অইলে ফজর ভাত খাবাইতো দে। ওই হত্তি ইবে, কেউ ফানি হই ডাং মাইল্লে ইবে ডাইরেক্ট গালদি গলাই দিতো দে। খাও ফুতর ফুত, কদ্দুর টানা ফরে। গলস নাই। বাবু লন না? মুরব্বি অলে হইতে পারবে, তোরা ন দেহস। তো ওই হত্তি ইবে মুখ গলাই দে, ফানি হইলে ইবে গলাই দে মুখত, হয়নে? ওই তোরা বুঝদি না ফুতর ফুত। তোরা তো স্ট্যান্ডার্ড অই গেছে, ফুরা টেবিল। এত বই বই সব বিছাইয়ে রে। বই বই আঁরাও খাইতো। বদনা, মাইট্যা আঁরি, চিলমচি, উনুস উডি গিয়ে গই, এহন বেগ্গুন যার গই। তইলে বদনা বার গরি, ইবে বদনা হইতে না, ইবে অলি আল্লাহর বদনা, ইবে বেলায়তর বদনা। ইবের বউত দাম। ইবের বউত। এ ধর, ফানি লই আর ঘুরাঘুরি ন গরি চিবাই লই যা। এক হত্তি আন্তা জানিত থাইলে আঁরা 20-22 জন হাম সারিত ফাইজ্জুম। মুরিদে হদ্দে, ফানি যেগুন লইয়ুম, তার ফেডত গলি যাইবো। যে হত্তি। ও বাজান, ইবা লই যাইতাম না, হদ্দে অয়। একবার না আনিতে লই যাইবো গই। আস্তে আস্তে গেইয়ে। বাবা, এক বদনা ফানি দিলে বলে আঁরার বড় জোর হইদ অই যাইবো। হেই! এরা মুসলমানর আত বাজিলেও নাফাক। ও ভাই, হত ফাক অলা ফরি গেইয়ে, বেগ্গুন সব। মুসলমানর আত বাজিলেও কি? নাফাক। আই, তারা হদ্দে মুসিবতত কা ফইল্লাম। কি আত বাজিলে নাফাক বিলে হঅ, ফজরত উডি গোঁ দিয়েরে দল গলে বিদে। ফজরত উডি মাত্র গোঁ দিয়েরে হইলে ফাক অলা ফরি গিয়ে গই। আজি বদনা ন বাজাই। বউত অইন্য ধর্মর মাইয়াফুয়া অল চাইয়ো, ফানি ফুরাই আনে তো না। উগ্গা মুসলমানর ফোয়া যদি বাদ দি টিল্লে তাত বাজে তো ফানি এগুন ফেলাই দিবো। এসে হন নি? অথচ বারে টিল্লেত কি বাইজ্জে দে? ফানি উন ফেলাই দিবি। আর তোরা একজনে একজনে চুমা মারো দিতে না। না। তইলে কি খেয়াল গরো। আঁরার গুনে যাইয়েরে তেডে, মৌলভী বেগ্গুন দুর্গা পূজায় আসতে পেরে শুকরিয়া আদায় করতেছি। আঁরার গুন ধর্ম বিয়ারি। 10 হাতির সামনে 8 হাত বডিয়েরে হদ্দে, নমস্কার। 10 হাতিয়ে হদ্দে, কি দরকার? তোর ধর্ম খাইস খাইস, আঁর গুয়া খাই ফেলাবি নে। আরে মা, হডে যাইতাম, আমি ফুতাই নাই। ধর্ম তোর গুয়া খাইস খাইস, আঁর গুয়া খাই ফেলাবি নে। হ্যাঁ। গীতা ফরদ্দে ভাই, বনাই হদা সরি গেইয়ে। বুইজ্জো? ইতে মৌলভী যেত্তে গীতা ফরা শুরু গরি গিয়ে, তইলে আঁই বছর খাবারি যেগুন ফাইতাম। ভালো লাগে, বেগ্গুনে বইয়ন। এত ঠান্ডার দিনত মহব্বত আইস্যন। কিয়ামতর দিন উত্তপ্ত গরমত সূর্য মাথার উদ্দি আই যাইবো দে। এই টাইমের মইধ্যে রসুলর ঢাকে ফাকে থাকিয়েরে নুরুন নবীরে চাই চাই সালাম দি দি জান্নাতত ঢুকিত ফারি মতো আল্লাহ সেই তৌফিক দান গরো। অনরা যারা নুয়া আইস্তা লাইগ্গো, ইতারা ডরাদ্দে হনো এশারের নামাজ ফরাইয়ুম নি হনো। ইয়ান লাই, ইয়ান অই গিয়ে ভাই, এদ্দুর ঝামেলাত ফরা ফইত্তো ন। এ শীতকাইল্লা দিন উজু বানা ফইত্তো ন, এনে গলি যাগই। না, হনো ঝামেলা নাই। আইয়ের যেনে এনে বইলে অর। এশার নামাজ ইবা অই গিয়ে ভাই, এদ্দুর টেনশন গরা ফইত্তো ন, আইজো। তইলে শুকরিয়া আল্লাহর রহমত। মাসভর কবুলিয়তর মাস, রজব মাস। 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস মোবারক গেইয়্যে এই রজব মাসত। যার জবানে 90 লক্ষ মানুষ মুসলমান গইজ্জে। খাজা গরিবে নওয়াজ, হ লাখ? 90 লাখ মানুষ মুসলমান গইজ্জে দে খাজা গরিবে। 90 লাখ মানুষ মুসলমান গইজ্জে দে ন, জাহান্নামিত্তুন জান্নাতত গলাই দে। মলই উগ্গুয়া দে মোবাইলত দে, ও হদ্দে খাজায় গাঁজা খায়। জোরে বলেন। আঁর মনত দে, আঁই জাহাঙ্গীর হুজুরর মনত দে, তার বাফ আগে আইচ্ছা মজিম গাঁজা খাইয়েরে তারফরে তারে ফেডত দিয়ে দে। এসে হন নি? কারণ গাঁজা বিয়ারিত্তে গাঁজার খবর থাকে। এত্তর আল্লাহর অলি, এই উপমহাদেশত যিবা ইসলাম দেখাইয়্যে, ইবার নাম খাজা গরিবে। এই আল্লাহর অলির শানে যে এই মলইগু এত্তর বিয়াদফি গইল্লো, তে নিশ্চয়ই তার বাফে গাঁজা খাইয়েরে তারে ফেডত দিয়ে। ন মাতর কা? তই মলই ইবার আশা গরি হানত ফোঁছিবো। তোর মাত্তে ফুসার লবি, তোর বাফ গাঁজাটু আছিল কিনা। মলইগরে আঁই উনাই দির। তইলে উনন, আরেকখান বিষয়, এই মাসর মইধ্যে আল্লাহর কফালর চোখে চাই আইস্যে দে। 26 তারিখে দিন, 27 তারিখে রাইত। মেরাজ এরি। লাইলাতুল মেরাজ। লা মকাম, লা মানি নাই, মকাম মানে হনো স্থান। এইল্লা একখান জাগাত যাইয়েরে কফালর চোখে আল্লাহরে চাই আইস্যে দে নবী মুহাম্মদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চুমা বেগুনে খাইয়্যে না? চাই চাবার। বউত জনে চুমা ইবা বেদাত হয়। ইতে যেন জিন্দেগিত কেরে চুমা ন দে ফান। হত্তর হারামজাদা অইলো। ফোয়াগুন এন অই গিয়ে মনে গরের ইতে। লানইত্যা মানুষ দে, লানইত্যা। ইয়াল্লাই যে ব্যক্তি রসুলর মহব্বত উগ্গুয়া চুমা খাইয়্যে, আঁর নবী হদ্দে মৃত্যুর আগ ফইয্যন্ত ওই উম্মতটা আর অন্ধ অই মরবে না। ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কাব্বালাহু ওয়া ওয়াদাআহু আলা আইনাইহি। যে ব্যক্তি নবীরে মহব্বত গরি চোগত চুমা খাইয়্যে, ইবা মৃত্যুর আগে হনো একদিন আঁর নুরুন নবীরে স্বপ্ন দেখিবো।